ভাইসাব। ওয়ালাইকুম সালাম। খালি উগি ডিগি চাইরো বা চাইন আর উগি ডিগি দেইন মানষর বাড়ি বা, ইতা কিতা? ভাইসাব, আমি অপরিচিত মানুষ, বাক্কা দূরই থাকি আইছি। আইয়া এখন রে বা ভাই, আমি আইজকু রাইতকু রইবার খান জাগা খান যদি কেউ দিত, মানে একটা নিরাপত্তা জাগা চাই। আমার বেগো 3 কেজি সোনা আছে, আর কিছু টেকা আছে। এর লাগি রে বা ভাই, আমি থুড়া একটু জিও চাইয়ার আর কি। নিরাপত্তা এখান ঘর চাইলে আমি ওখানো রইতাম আর কি, যাইতাম। তো ভাই, ওখানটা চাইয়ার আর কি আমি। আপনে এক কাম করউক্কা, কইতরা যখন সোনা গয়না আছে আপনার লগে, জি, জি। আইউক্কা আমার বাড়ি বায়, আপনার হেফাজতে রাখমু সুন্দর করিয়া। বিছনা উছনা সবতা বালা আছে, রইবা হেফাজতে, সবতা মোটর মাটর ঘরো সবতা আছে, আপনার আর কেউ পাইতো না, ঘরর ভিতরে রইবা আরামতি। কোনো সমস্যা, কোনো সমস্যা অইতো না, কোনো সমস্যা অইতো না। নিরাপত্তা ভাবে রইতাম আপনার সাথে রইলা, নিরাপদ আছে, সব কিছু আছে, সুন্দর পরিবেশও আছে, থাকবা আরামে। আচ্ছা ভাই, বেশ খুশি অইলাম, তে চলউক্কা। কোনো সমস্যা অইতো না তো, না? আপনার লগে কোনো সমস্যা অইতো না, কোনো টেনশন করেন না। জি আচ্ছা, জি আচ্ছা, জি আচ্ছা। বুঝছেন নি? আপনার এই জেলা হেফাজতে খুব সুন্দর পরিবেশে থাকবা, রইবাও, খাওয়াইবাও বালা। ও ড্রাইভার ভাই। জি ভাই। একটু দূরে যাও বা, আমি বিচারো যাইতাম, আমার খুব জরুরি। ও ভাই, আমি চালাইবার লাগি তো বার অইছি, চালাইয়া দেও। আরে কিতা স্পিডে চালাইতাম? একটু সকাল যাও রে বা, আমার বিচারর টাইম শর্ট অই যার। আচ্ছা। একটু সকাল যাও রে বা। আচ্ছা। লইয়া দেও ভাই, আমি তো বার অইছি চালাইবার লাগি। 2 টেকা রুজিও করতাম, পেট চালাইতাম। জি, জি। ভাই, আপনার জাগা আইছে না, এই এখন। ও দিলে আমার লামাইয়া। ইয়া, 12টা দিলে। আল্লাহ ভরসা। ভাই যাই, আসসালামু আলাইকুম। কোনো সমস্যা অইতো না তো, না? না, না, কোনো সমস্যা না। কিতা রে? এরে খালি লইয়া যাইতে পরিচিত এই একজন মেহমান মানুষ, বুঝছো নি? আইয়া একবারে বিপদো পড়ি গেছইন। আচ্ছা। ও নিয়া আর আমার বাড়িত মনে মনে রাখবা, রইবা, খাইবা, একটু আরামে। আমি মেম্বার সাবরে কই। জি। আমি একটু নিরাপত্তা চাইয়ার রে বা, আমার অউ বেগো 3 কেজি সোনা আছে, আর কিছু টেকা পয়সা আমার লগে আছে রে বা। অউ এর লাগি একলা নিরাপত্তা ঘর খানো পাইলে রে বা, আমি ওখানো রইমু। অউ ওখান তার লাগি আমি অউ ভাইসাবরে পাইছিলাম, তানে আমারে কইলা। অউ আইলাম। তাইন কয়, অউ আমি লইয়া যাই আর। তোর বেটা ভাঙ্গা ঘরে কাম কর, আমারে দিলে আমার বাড়িত মেহমান নেই। কিতা গো মিয়া মেম্বার? না, না, আমি আইছি। আমি, না, না, আমি লইয়া যাই আর কি আমার বাড়িত। তুমি আরো 5 বছর আমার ঘর বালা আছে, মেহমানদের বালা ঘর অইলে আর কি, তুমি কিতা সেফ দিবা? সেফ তো আমি দিতাম আর আমি এলাকার মেম্বার। আমার ভাই বিরাদর আছইন, আমারে সেফ দিবা। রিক্স আমি নিবো। কিতা মাতর, কিতা কও তুমি? আউরি মাতি আও, আও, আমার বাড়িতে আইও। আইউক্কা, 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 আমার বাড়িতে আমি আইউক্কা। বালা করি হেফাজত করমু। তুমি ছাড়ো। আইউক্কা। ছাড়ো। আইউক্কা। ও আব্বা। আব্বা। ভাই, টানাটানি করইন কিতা লাগি? ওই, ওই, ওই। বুঝলাম না। ও, তুমি ছাড়ো মিয়া। হ্যাঁ? আমি জানতাম কিতা মেহমানরে আমি লইয়া যাইগি রে বা আমার বাড়ি। এলাকার মেম্বার আছে, মেম্বারে চাইমু। বুঝছো নি? আমি লইয়া যাইগি আমার বাড়ি। তুমি মেম্বার হবা, হবা যাইবা কি? এই, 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 ইনো কিতা অইছে? খালি টানাটানি করো কিতা লাগি? এই, ইনো কিতা অইছে? বুঝলাম না বিষয়টা। আমি কই, ই বেটা অইলো গি মেহমান। আইয়া বিচারা আইছইন, বাইরা থাকি আইয়া লাগি গেছইন অসহায় অই গেছইন। এখন কইলা বুলে তান লগে 3 কেজি সোনার কিছু টেকা পয়সা। অউ কইলাম বুলে আমার বাড়িত নেই গি, আমি হেফাজতে রাখমু, দিও কই। ভাইসাব কিতা, অউ গ্রামর কিতা আপনি? আমি কিচ্ছু নাই, গ্রামর এক মানুষ আরে। মাতব্বর না? মাতব্বর, আমি আপনারে কইলাই ভাইসাব, আমি বাক্কা দূরে থাকি আইছি। আর অই গেছে, রাইতর সময় অই গেছে, আর ই সময়র ভিতরে আমি যাইতাম পারতাম না করি, একটা নিরাপত্তা জাগা চাইয়ার রে বা ভাই, রইবার লাগি। আমার বেগো 3 কেজি সোনা আছে। আচ্ছা। আর কিছু টেকা পয়সা আছে। আচ্ছা। অউ এর লাগি আমি চাইয়ার যে আমি একটু নিরাপত্তা এখান ঘর খান লইতাম যদি পারি। তে আমি ওখানো রাইত খান কাটাইয়া আমি কালকুর দিন ওখানো এখন দুইজনে যে টানাটানি করইন তো আপনার তাইন কইন, তাইন আমার তান বাড়িত নিতা। আর তাইন কইন, তান বাড়িত আমারে নিতা। এইন অইলা গি তো গ্রামর মেম্বার, আর এইন অইলা গি গ্রামর সাধারণ এক মানুষ। সাধারণ এক মানুষ। মাতব্বর সাব, নৌকা। বিচারা আমার বাড়িত গেলে একটু সুন্দরে তো আমার মেহমানদারি করতাম পারমু, হেফাজতে রাখতাম পারমু। আমি যে জামিন তাম, এর বাদে আমার ঘর পাকা ঘর আছে, আমি রাখতাম পারমু, ঘর বালা। এর ঘর ভাঙ্গা দিয়া রাখতে পারতো না, রাইত রুগী ডাকাইতে। মাতব্বর সাব, তাইন যে কথা কইরা, রাইত আরক বেটায় ফোন দিলো, বুলে, "আরে বা, আমার বাড়িত আও, আমার বাড়িত লাগি গেছে।" এখন গেলা গি বিচারারে ফালাইয়া, বিচারার নিরাপত্তা কে দিব? আমি অইলে তো আমি বিচারার গেছে উঠি রইলাম। তো আইও আমার বাড়িত, আমার বাড়িত চেয়ারম্যান সাব আইলেও রইন, আর ইগুর ঘর তো ভাঙ্গা, আর ইগু মেম্বার আইলেও তার যেউ কালকের অরতে এগু আইলেও তারে লইয়া যায়গি টানি টুনি। হে কিতা সেফ দিব তুমারে, আর হে কিতা সেফ দিব? তে তো মনে হয় আপনার বাড়ি আমি নিরাপত্তা খান থাকমু। ওই আমার বাড়িত লম্বা দালান ঘর আছে। আচ্ছা রে বা ভাই সাব, তেও আমারে আপনার বাড়ি খানো নেউক্কা গি রে বা, আমি তো বড় বিপদো আছি। তুমি আমার বাড়িত আইও, আর আইউক্কা আমার বাড়ি ভাই। আইউক্কা, আইউক্কা। ভাই, কিতা করতা আপনে? আপনার আও মিয়া, তুমি আমার লগে আও মিয়া, এরা নিয়া তুমার কিতা সেফ দিতো পারবো তুমারে? তুমি আও মিয়া, আমার লগে আও। এখন মাতব্বরও টানিরা, তাইনও নিতা, এইনও টানিরা, তাইনও নিতা। আমিও তো প্রতিনিধি, আমিও চাইয়ার নিতাম। জিও। কইলাম তুমি আইতা। এই টানো নেবা, এই টানো নেবা। আপনার যেন ভালা লাগে, অনো রাখবা। আইবা। কিতা কথা রে ভাই? কোনটা আইতা? আরে কইলাম তুমি আমার লগে কিতা করে তো মানুষ কি? আরে ওকে অপরিচিত মানুষ দেখা যায় এলাকাত। এ মেহমান। কার মেহমান? কেউরর মেহমান না, আইয়া উরি খাইয়া, আইয়া বেড়া খাইয়া, আইয়া বা আইয়া। এই টানাটানি করো মানে কিতা সমস্যা? সমস্যা কিতা আপনার? ভাই সাব, আমি কই আপনারে, আপনার গ্রামর কিতা ভাই? আমি চেয়ারম্যান এলাকার, হ্যাঁ। ভাই, আমি অপরিচিত মানুষ, আমার লগে অনেক কিছু 3 কেজি সোনা আছে। আর কিছু টেকা পয়সা আমার বেগো আছে। চাইয়ার এখান নিরাপত্তা, একটু এখান থাকবার লাগি রে বা ভাই সাব, আমি কাইল দিনো অইলে যাইমু গিয়া। ওর লাগি এখান নিরাপত্তা ঘর চাইয়ার তো। এইনো টানাটানি করইন কেনে, কিতা অইছে তুমার? এইন নিতা তান বাড়ি। এইন কইরা মাতব্বর, তাইন নিতা তান বাড়ি। আর এইন অইলা তান গ্রামর এক সদস্য, তাইনও কইরা আমারে যে আইউক্কা আমার বাড়ি, পাকার ঘর আছে, রইবা খাইবা আরাম। কলা কইরা। মেম্বার সাবে ও ভাই টানিরা। এখন কিতা করতাম? কদিন থাকবায় তুমি ইনো? ও আইজকু রাইত খান তার বাবা। সাধারণ মানষে আর মেম্বারে তুমারে কিতা নিরাপত্তা দিবা? অত সোনা গয়নার লগে তুমি বিদেশি মানুষ। জি ভাই, তুমি চেয়ারম্যান তলব করলায় না। আপনে হুনউক্কা আমার কথা। জি ভাই, স্যার। মেম্বার এইন, অউ অইলা গি আমরার মাতব্বর এলাকার। জি, জি। আর এইন তো স্বাভাবিক পাবলিক। জি, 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 জি। এরা আপনারে অত নিরাপত্তা দিতা পারতা নায়। জি। কারণ এরারে তো আমি ফাঁসিয়া চালাই। জি। এখন আপনে আমার লগে আইউক্কা, আমার কথা হুনউক্কা। জি। নিরাপত্তায় থাকবা, আমার বাড়িঘরও ভালা আছে, সেইফে থাকবা, ইউনিয়নর দায়িত্বে আমি, আইউন আমার লগে। উঠউক্কা আমার গাড়িত। আচ্ছা, উবাউক্কা ভাই, একটা মিনিট। আপনে আমার বাড়িত আইউক্কা। আচ্ছা ভাই, আমার এক সাধারণ মানষর এখান কথা হুনবা নি? কও চাই, কও। চেয়ারম্যান সাব, ও বেগগু অখন রাখি, আমার ওলা পেশাবে ধরছে, আপনারা কার বাড়ি নিতা আমারে অখন তা মন্তব্য করো। ভাই, দেও, আমি চেয়ারম্যান, আমার গেছে রাখিও। আমি পেশাব খান করি, আমি চেয়ারম্যান। আমি রাইরো পেশাব খান করি। আছে, আছে, তুমি যাও, নিরাপত্তা আছে আমার গেছে। চেয়ারম্যান সাব, সুন্দর করে দেখউক্কা কিতা। এই বেগে তো কিছুই নাই। আসেন নে। খালি কাপড় চোপড়। খালি কাপড়, ছিলা লুঙ্গি খালি কাপড়, খালি কাপড়। চেয়ারম্যান সাব, বড় বিপদ দিলাম। মেম্বারে তুমার বাড়িত নেও। মেম্বার কই, তুমার বাড়িত নেও, ধরো বেগ নেও। না, মাতব্বরে নেউক্কা। ভাই সাব, আপনারা মনস্থ করছইন নি? কার বাড়ি যাইতাম? আপনে আইছইন নি পেশাব করিয়া? জি, জি। ও আপনার বেগ রাখিয়া গেছলা, দেখউক্কা আপনার বেগ ঠিক আছে নি? জি, আচ্ছা। রাখছি ভাই। আমি চেয়ারম্যান মানুষ। আচ্ছা, জি, ঝামেলাত থাকি, তা তো আপনে বুঝবাইরা। ও, তান লগে যাউক্কা গি, তান বাড়িত রাখবা আপনারে নিরাপদে। আমি ঝামেলাত থাকি, আপনার সেবা যত্ন করতাম পারতাম না, তান লগে আমার বে ভাই ভাঙ্গা রুঙ্গা ঘর। জি। চেয়ারম্যান আর মেম্বার তাইন তাইন অত সময় টানাটানি করছইন, তাইন তাইন আপনারে লগে নিতা। জি, জি। আমার তো ভাঙ্গা রুঙ্গা ঘর, আপনে তো জানছইন। জি, জি। তান তান গেছ থাকি হুনছইন। জি। আমি কিতা নিরাপত্তা দিমু? আমার তো নিরাপত্তা দেওয়ার মতো না। তান তান পাকার ঘর দরকার আছে আপনারা, আপনে রাখবা কি তান তান লগে? আচ্ছা, আপনার তো সামনে আমি একটা কথা কই। আচ্ছা, আপনারা চেয়ারম্যান সাব, হুনউক্কা, সামনে দেখি তো আপনারা চেয়ারম্যান খাড়া অইবার আপনারার পরিকল্পনা আছে? আছে, আছে। আপনার মেম্বার খাড়া অইবার পরিকল্পনা আছে? জি, জি, পুরা আছে। ও আচ্ছা, তে ঠিক আছে, আপনারা তো কেউরর বাড়িত আমি যাওয়া লাগতো নায়। আমার সার্কিট হাউস জাগা আছে, রইবার জাগা আছে, থাকবার জাগা আছে, খাইবার জাগা আছে। আমার সব কিছু প্রস্তুতি নিয়া আইছি। আমি একটা ছোট ইন্টারভিউ নেওয়ার লাগি আপনার গেছে আইছি। আমারে সরকারে পাঠাইছইন যে কমিশনার অফিস থাকি, যে আমি একটা ছোট্ট একটা ইন্টারভিউ আপনার নেওয়ার লাগি। আপনারা এখন যে আমারে সোনার লোভ দেখিয়া, 3 কেজি সোনার লোভ দেখিয়া আর কিছু টেকা পয়সার লোভ দেখিয়া আপনারা, আপনে নিতা গি আপনার বাড়িত, আপনে নিতা গি আমারে আপনার বাড়িত। জি। এই ভাইয়ে চাইরা, তাইন নিতা গি তান বাড়িত আমারে। মাতব্বর সাবে, তুমি মাতার। মাতব্বর সাবেও নিতা গি চাইরা আমারে তান বাড়িত। তে দেখউক্কা, আপনারা অউ লোভ জমাইতা পাররা না। আপনারা যখন চেয়ারম্যান অইবা, তখন জনগণর সেবা করবা কিতা, আর জনগণরে কিতা দিবা, কিতা তারারে সার সুর দিবা, আর কিতা কিছু দিবা। আমি একটা পরীক্ষার লাগি আইছি, এর লাগি আপনাইন্তরে আমি একটা ইন্টারভিউ আপনাইন্তরে লইলাম। তবে ভাই, ইতা আমার খানি আছে, আমার রইবার জাগা আছে, আমি সব কিছু প্রস্তুতি নিয়া আইছি। ওয়ালাইকুম, আপনারে আমি চিনছি না রে বা, মনো কিচ্ছু নিবা না। আর ইতা তো ভাই বাদর কথা। চেয়ারম্যান সাব কিতা? আসলে তো আপনে আইয়া পরিচয় দিতা আছলা, আমরা চিনছি না। ইতা তো ভঙ্গি ধরিয়া কত মানুষ আইন বাদবালা এলাকাত। আমরা তো মনো করছি অউ ভঙ্গি ধরিয়া আরো কে আইছে, কর সোনা গয়না কিচ্ছু নাই আসলে লগে। যাউক, আপনার পরিচয় পাইছি, ভালা অইছে। আমরা তো ই এলাকাত আপনে আইছইন, খুশি অইছি। আর আমরারে আগামীতে নমিনেশন দিতাম, চেয়ারম্যানিত আইতাম, আপনে কুনু রিপোর্ট উপোর্ট করবা না। আর উনি যাউক্কা, উনি যাউক্কা। বুঝছইন নি? আচ্ছা, আচ্ছা। ইটার লাগি অসুবিধা অইতো নায়। আমি আপনাইন্তরে কই, নমিনেশন আপনাইন্তর তো আমি তো এখনো চাইলে কি আমি কেউরর সামনে দি আপনে নমিনেশন আর আপনারা পাইতা না। এখন আপনারা যেহেতু আমার গেছে জিনিসটা বুঝিলাইছইন আপনারা আমার কথা, যখন বুঝিলাইছইন তে আপনাইন্তরে দেওয়া যাইবো, কুনু সমস্যা নাই। তবে একটা কারণ আছে, কাইলকু একবার তো আপনারা জানি কমিশনার অফিসো, অখানো গেলেগি, কমিশনার অফিসো গেলেগি আমি আপনাইন্তর নমিনেশনটা আমি ওকে করাই দিলাই, বুঝছইন নি? জি, আচ্ছা, জি। আরে, জি, আচ্ছা, ইগুন লইয়া যাইতে ভুল করইন না জানি আপনারা। জি, জি। আমি এদিলা কইয়া গেলাম, বুঝছইন নি? জি, আচ্ছা, যাই কি? আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম।